హాయ్ ఎవ్రీవన్, ఈరోజు వ్లాగ్లో మీకు ఒక ఇన్స్టెంట్ బ్రేక్ఫాస్ట్ రెసిపీ చూపిస్తాను. ఇది చాలా హెల్దీ అండ్ హై ప్రోటీన్ కూడా. ఇది మనకనే కాదు, కిడ్స్ కానీ టాడ్లర్స్కి కూడా చాలా మంచిది. మనకి కిడ్స్కి అయితే నార్మల్గా దీంట్లో ఆనియన్స్, టొమాటోస్, చిల్లీస్ అండ్ వాళ్ళకి నచ్చిన వెజిటేబుల్స్ ఏమైనా ఉంటే అవి కూడా యాడ్ చేసుకోవచ్చు ఇలా ఎగ్లో విస్క్ చేసినప్పుడు. ఓన్లీ టాడ్లర్స్కి అయితే మాత్రం జస్ట్ మనం పసుపు, ఉప్పు, కారం మిక్స్ చేసుకుంటే సరిపోతుంది. నార్మల్గా ఇలా ప్లెయిన్ ఆమ్లెట్ అంటే కొంచెం ఆయిలీగా అనిపిస్తుంది కదా, అలా కాకుండా ఇలా ఒకసారి ట్రై చేయండి. కిడ్స్కి కూడా చాలా నచ్చుతుంది. వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా ఇంట్రెస్టింగ్ వీడియోస్ కోసం ప్లీజ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్.